오늘은 어떤 코골이 치료가 가장 효과적인지 궁금해 하시는 분들을 위해 자세히 설명드리겠습니다. 우선 중요한 건 단순히 코골이만 있는 경우인지 아니면 코골이와 수면무호흡증이 함께 있는 경우인지에 따라 치료법이 달라진다는 점입니다. 실제로 많은 분들이 코를 골다 고만 생각하시지만 진료를 보다 보면 코골이와 무호흡이 함께 있는 경우가 대부분입니다. 이럴 땐 정확한 진단이 필요하고 그 진단을 위한 가장 핵심적인 검사가 바로 수면다운 검사입니다. 대부분의 경우 가장 효과적인 치료법으로는 양압기 치료를 추천드릴 수 있습니다. 이 치료는 약물이나 수술에 비해 비침습적이고 무엇보다도 효과가 빠르고 지속성이 높다는 장점이 있습니다. 다만 양압기 치료가 모든 사람에게 적용되는 것은 아니기 때문에 정확한 진단과 상담이 선행돼야 합니다.